3월 중순이 시작되는 무렵 광주 무등산에 다녀왔습니다. 매주 하는 산행인데 이번에는 좀 멀리 갔었는데요. 이유는 무등산 정상에 인왕봉을 개방했다는 소식을 들은 터라 갈 수 있을 때 다녀와야겠다는 생각이 자꾸만 발길을 이끄는 겁니다. 이른 아침 버스에 몸을 싣고 달렸습니다. 오래전 겨울 산행으로 갔던 기억이 스멀스멀 살아나더군요. 그때는 증심자 주차장에서 오르는 코스라 무척 힘들었던 기억이 있습니다. 이번에는 중리마을에서 오르는 코스를 택했습니다. 초반부터 가파른 오름길을 정신없이 올랐습니다. 계곡의 바람은 찬데 어느새 후끈거리는 열기는 등줄기에 땀으로 흐르더군요. 이런저런 잡다한 생각들은 이미 사라진 지 오래입니다. 사는 일에서 좋습니다. 그저 말없이 품어주고 힘들고 지친 누구라도 산에 오르면 너그러워지니 말입니다. 어느새 장불째 매서운 바람이 가슴을 파고듭니다. 자, 노래 듣고 여기용의 문화산책 시작합니다. 장윤정, 바람처럼 하늘처럼. 그래 너지 너였구나 아직 내 곁에 있구나 시리게 차던 바람이 나를 만지고 있어 그래 너지 네가 맞지 아직도 여기 있구나 야속하도록 미웠던 하늘이 나를 감싸주네 바람이 스치면 내 곁에 있는 것 같아 바람마저도 그리워 네가 영영 떠나버릴까봐 하늘이 미워서 고개를 숙이고 하늘처럼 항상 내 곁에 있어 그때처럼 고마워서 미안했어 내게 더 힘이 됐으니 나를 믿고 함께했던 네 사랑이 너무 소중해 그때가 그리워 그저 함께 웃던 때가 꿈만 같이 멀리 흘러간다 미워도 않을게 원망도 하지 않을게 너를 먼 훗날에 다시 만나 너와 웃고만 싶어 그때처럼
장불제를 지나 입석대, 서석대, 그리고 이번에 개방한 인왕봉을 올랐습니다. 거기서 바라본 광주 시내의 모습이 그야말로 일망무제의 멋진 모습이었습니다. 가슴속 답답함이 일순간에 사라지고 무언가 해냈다는 성취감으로 잔잔한 흥분이 등줄기를 타고 흘렀습니다. 지난 시간에 이어 오늘도 한국의 명시 소개를 이어가 보겠습니다. 오늘 첫 번째로 소개드릴 시는 황동규 시인의 풍장입니다. 풍장, 황동규. 내 세상 뜨면 풍장 시켜다오. 섭섭하지 않게 옷은 입은 채로 전자시계는 가는 채로 손목에 달아놓고 아주 춥지 않게 가죽 가방에 넣어 전세 택시에 싣고 군산에 가서 검색이 심하면 곰소쯤에 가서 통통 배에 옮겨 실어다오. 가방 속에서 다리 오그리고 그렇게 편안히 누워 있다가 선유도 지나 무인도 지나 통통 소리 지나 배가 육지에 허리대는 기척에 잠시 정신을 잃고 가방 벗기우고 옷 벗기우고 무인도의 늦가을 차가운 햇빛 속에 구두와 양말도 벗기우고 손목시계에 부서질 때 남몰래 시간을 떨어뜨리고 바람 속에 익은 붉은 열매에서 툭툭 튕기는 씨들을 무연히 안 보이듯 바라보며 살을 말리게 해다오. 어금니에 박혀 녹수는 백금 조각도 바람 속에 빛나게 해다오. 바람을 이불처럼 덮고 화장도 해탈도 없이 입을 여미듯 바람을 여미고 마지막으로 몸의 피가 다 마를 때까지 바람과 놀게 해다오. 풍장은 티베트 지역의 장례 문화 중의 하나라고 알고 있습니다. 이 시에서도 그런 이미지를 강하게 생각하게 합니다. 그냥 자연스럽게 풍화되어 자연으로 돌아가고 싶은 마음을 잘 드러낸 작가의 초연한 모습을 읽을 수 있습니다. 이 세상을 살다가 어떻게 자연으로 돌아갈 것인가를 한 번쯤 생각해 보아도 좋을 것 같은데요. 요즘 우리나라 장례 문화도 많이 변화되어 매장 문화는 많이 사라졌다고 합니다. 자, 다음 시 또 하나 봅니다. 이성부 시인의 벼라고 하는 시입니다. 벼, 이성부. 벼는 서로 어우러져 기대고 산다. 햇살 따가워질수록 깊이 익어 스스로를 아끼고 이웃들에게 저를 맡긴다. 서로가 서로의 몸을 묶어 더 튼튼해진 백성들을 보아라. 죄도 없이 죄 지어서는 더욱 불타는 마음들을 보아라. 벼가 춤출 때 벼는 소리 없이 떠나간다. 벼는 가을에도 서러운 눈 씻어 맑게 다스릴 줄 알고 바람 한 점에도 제 몸의 노여움을 덮는다. 저의 가슴도 더운 줄 안다. 벼가 떠나가며 바치는 이 넓디 넓은 사랑, 쓰러지고 쓰러지고 다시 일어서서 드리는 이 피 묻은 그리움, 이 넉넉한 힘. 벼를 보며 시인은 깊은 사유의 시간을 가졌나 봅니다. 가을날 고개를 숙이며 익어가는 벼, 그 속에는 무한한 겸손함과 가득 찬 뜨거운 사랑이 있습니다. 그리고 무너지지 않는 든든함이 그 속에 존재합니다. 고마움과 내어준 속살로 튼튼해진 백성을 생각합니다. 시를 읽으며 벼의 고마움에 고개를 숙입니다. 자, 다음 시 또 하나 봅니다. 황지우 시인의 새들도 세상을 뜨는구나입니다. 새들도 세상을 뜨는구나. 황지우. 영어가 시작하기 전에 우리는 일제히 일어나 애국가를 경청한다. 삼천리 화려강산의 울숙도에서 일정한 군을 이루며 갈대숲을 이룩하는 흰 새떼들이
자기들끼리 끼룩거리면서 자기들끼리 낄낄대면서 1열, 2열, 3열 횡대로 자기들의 세상을 이 세상에서 떼어내고 이 세상 밖 어디론가 날아간다. 우리도 우리들끼리 낄낄대면서 깔쭉대면서 우리의 대열을 이루며 한 세상 떼어매고 이 세상 밖 어디론가 날아갔으면 하는데 대한사람 대한으로 길이 보전하세로 각각 자리에 앉는다. 주저앉는다. 황지유 시인의 새들도 세상을 뜨는구나. 이 시는 조금 난해한 면이 느껴지는 시인데요. 영화관에서 영화를 보며 새들도 세상을 뜬다고 한 시인의 의도를 잘 모르겠습니다. 아마 애국가가 나오면서 보여지는 장면 속에 그 새들이 날아가는 모습을 보며 세상을 뜨는구나라고 아마 형상화한 시인가 생각도 됩니다만 조금 더 연구를 해봐야 할 것 같습니다. 노래 듣고 오겠습니다. 송민준 인생이란 게. 인생이란 게 살다가 보니 내 뜻대로 되는 게 없었고 이 세상이 나를 힘들게 한다고 그렇게만 생각했는데 인생이란 게 살다가 보니 이렇게 별일 아니었는데 이 세상이란 게 나를 위해서 살아가는 이유라는 걸 세월 지나 인생길 뒤돌아보니 못해본 게 너무도 많아서 이제라도 더 늦기 전에 널 위해 사는 게 그렇게 큰 욕심은 아닌데 시간을 넣어 그때는 말할게 많이 웃고 울었다 고생했다 내 인생아 인생이란 게 살다가 보니 이렇게 별일 아니었는데 이 세상이란 게 나를 위해서 살아가는 이유라는 걸 세월 지나 인생길 뒤돌아보니 못해본 게 너무도 많아서 이제라도 더 늦기 전에 널 위해 사는 게 그렇게 큰 욕심은 아닌데 시간을 넣어 그때는 말할게 많이 웃고 울었다 고생했다 내 인생아 고생했다 내 인생아
지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책 듣고 계십니다. 오프닝에서 산에 다녀온 얘기를 했는데요. 이번에 찾은 무등산은 젊은 사람들이 많이 올랐더라고요. 아이들을 데리고 온 젊은 부부도 여러 눈에 띄었습니다. 어릴 적부터 아이들을 데리고 다니며 추억을 만들어주는 것을 보며 참 잘한다 생각을 했습니다. 산을 오르는 아이들 표정도 참 맑고 밝았습니다. 호연지기를 키우는 거죠. 그렇게. 저도 한창 때 아이들 어렸을 때 차에다 텐트 등을 싣고 많이 돌아다녔던 기억이 지금도 참 좋은 추억으로 남아 있습니다. 아이들 머릿속에는 그런 것들이 좋은 추억으로 잘 기억되어 있을 겁니다. 자, 시를 소개하다가 이야기가 다른 곳으로 흘렀네요. 다음 시 한 편 봅니다. 김남조 시인의 겨울바다입니다. 겨울바다, 김남조. 겨울바다에 가보았지. 미지의 새, 보고 싶던 새들은 죽고 없었네. 그대 생각을 했건만도 매운 해풍에 그 진실마저 눈물져 얼어버리고 허무의 물이랑 위에 불붙어 있었네. 나를 가르치는 건 언제나 시간. 끄덕이며 겨울바다에 섰었네. 남은 날은 적지만 기도를 끝낸 다음 더욱 뜨거운 혼령을 갖게 하소서. 남은 날은 적지만 겨울바다에 갔었지. 인고의 물이 수심 속에 기둥을 이루고 있었네. 김남조 시인의 겨울바다. 이 시도 우리가 많이 애송했던 시인데요. 바다를 보려거든 겨울바다를 보라 하는 이야기를 많이 합니다. 사계절 다 좋은 바다지만 유난히 겨울바다는 사색을 하기 좋다고 합니다. 바다에서 불어오는 찬바람 맞으며 멀리 수평선을 바라보면 아련하게 밀려오는 고독감을 즐길 수 있어 좋고요. 거친 숨소리를 토해내며 해변으로 밀려오는 파도를 보며 그렇게 부서져 버리고 싶은 달콤한 충동도 좋더라고요. 고단한 삶을 겨울바다에서 위로받기도 하고 거친 숨 몰아쉬며 산을 오르면서도 위로받습니다. 겨울바다는 깊고 푸른 물결로 위로를 줍니다. 또 한편의 시를 봅니다. 김수영 시인의 눈입니다. 눈, 김수영. 눈은 살아있다. 떨어진 눈은 살아있다. 마당 위에 떨어진 눈은 살아있다. 기침을 하자. 젊은 시인이여 기침을 하자. 눈 위에 대고 기침을 하자. 눈 들어보라고 마음 놓고 기침을 하자. 눈은 살아있다. 죽음을 잊어버린 영혼과 육체를 위하여 눈은 새벽이 지나도록 살아있다. 기침을 하자. 젊은 시인이여 기침을 하자. 눈을 바라보며 밤새도록 고인 가슴에 가래라도 마음껏 뱉자. 하얗게 내린 눈, 그것도 밤새 하얗게 내려서 자고 일어나니 온 세상이 백색의 풍경이면 나도 모르게 감탄사를 내뱉곤 했지요. 하늘에서 자유분방에 내리는 눈, 그것을 보며 살아있다고 표현한 시인의 안목에 시선을 끕니다. 가만히 두지 말고 눈이 살아있으니 기침을 하자는 외침은 침체된 사회의 모습에 기여하도록 독려하는 것 같습니다. 그런데 왜 꼭 기침을 하라고 했을까요? 갑자기 궁금해집니다. 자, 다음 시입니다. 박성용 시인의 풀잎 읽어드리겠습니다. 풀잎, 박성용. 풀잎은 퍽도 아름다운 이름을 가졌어요. 우리가 풀잎 하고 그를 부를 때는 우리들의 입속에서는 푸른 휘파람 소리가 나거든요.
바람이 부는 날의 풀잎들은 왜 저리 몸을 흔들까요? 소나기가 쏟아지는 날의 풀잎들은 왜 저리 또 몸을 통통거릴까요? 그러나 풀잎은 퍽도 아름다운 이름을 가졌어요. 우리가 풀잎, 풀잎 하고 자꾸 부르면 우리의 몸도 마음도 어느덧 푸른 풀잎이 돼 버리거든요. 풀잎의 모습을 깊이 있게 관찰했습니다. 바람이 불 때와 비가 올 때 등 다양한 순간순간 풀잎의 움직임을 살폈네요. 저도 미처 생각하지 못한 풀잎의 모습입니다. 거기다가 풀잎, 풀잎하고 자꾸 부르면 그렇게 부른 우리들 몸과 마음도 풀잎처럼 푸르게 된다는 메시지는 더없이 기분 좋게 느껴집니다. 여운이 길게 느껴지는 시입니다. 잠시 노래 듣고 이어가겠습니다. 이진 같이 걸어요. 장민호 그땐 우린 젊었다. 오랜만에 걸어요. 우리 함께 거닐던 길 그대와 나란히 발을 맞추면 흙길이 코길이 된 것만 같아서 미련 없이 가버린 사람 나는 아직 못 버린 사람 내 기억은 저리 추억에 젖어 그대 이름 불러봅니다. 돌아와요 같이 걸어요. 다시 한번 같이 걸어요. 둘이서 손 잡고 그때처럼 매일 함께 걷고 싶어요. 미련 없이 가버린 사람 나는 아직 못 버린 사람 내 기억은 저리 추억에 젖어 그대 이름 불러봅니다. 돌아와요 같이 걸어요. 다시 한번 같이 걸어요. 둘이서 손 잡고 그때처럼 매일 함께 걷고 싶어요. 둘이서 손 잡고 그때처럼 매일 함께 걷고 싶어요.
피어나는 꽃들의 향기보다도 우리들의 향기가 더 진했다. 하늘을 날아가는 새들보다도 우리들의 이상은 더 높았다. 어두웠던 날들도 있었지만은 우리들의 타는 가슴을 막지 못했다. 그때 우린 젊었다. 태양처럼 빛났다. 오로지 앞만 보고 달려갔었다. 그때 우린 좋았다. 힘들어도 좋았다. 초록의 풀잎처럼 싱그러웠다. 그땐 정말 젊었다. 피어나는 꽃들의 향기보다도 우리들의 향기가 더 진했다. 하늘을 날아가는 새들보다도 우리들의 이상은 더 높았다. 어두웠던 날들도 있었지만은 우리들의 타는 가슴을 막지 못했다. 그때 우린 젊었다. 태양처럼 빛났다. 오로지 앞만 보고 달려갔었다. 그때 우린 좋았다. 힘들어도 좋았다. 초록의 풀잎처럼 싱그러웠다. 그땐 정말 젊었다. 우린 젊었다. 젊었다. 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 사람마다 다양한 삶의 기준이 있습니다. 그 기준에 따라 좋아하는 것도 싫어하는 것도 취미도 식성도 다 다릅니다. 우리는 그렇게 각자 다른 성향을 이해해 주는 데서 사랑이 출발한다고 생각합니다. 내가 좋아한다고 상대방도 좋아하는 게 아니라는 거, 그것을 아는 순간 마음에는 평화가 찾아옵니다. 자, 시 한 편 또 하나 봅니다. 강은교 시인의 우리가 물이 되어라는 시를 소개합니다. 우리가 물이 되어, 강은교. 우리가 물이 되어 만난다면 감은 어느 집에선들 좋아하지 않으랴. 우리가 키 큰 나무와 함께 서서 우르르 우르르 비오는 소리로 흐른다면 흐르고 흘러서 저물녘엔 저 혼자 깊어지는 강물에 누워 죽은 나무 뿌리를 적시기도 한다면 아직 처녀인 부끄러운 바다에 닿는다면 그러나 지금 우리는 불로 만나려 한다. 벌써 숯이 된 뼈 하나가 세상에 불타는 것들을 쓰다듬고 있나니 만리 밖에서 기다리는 그대여 저 불 지난 뒤에 흐르는 물로 다시 만나자. 푸시시 푸시시 불 꺼지는 소리로 말하면서 올 때는 인적 끝인 넓고 깨끗한 하늘로 오라. 사랑을 시작하는 남녀의 마음일까요? 냉정을 찾으려는 마음, 그래서 오로지 한 마음으로 물이 되길 기도하는 순박한 심성을 읽습니다. 막 좋아하기 시작한 사이면 상대방이
너무도 좋아서 불같이 사랑을 하게 되는데 그런 마음 구석에 물이 되어 만나자는 다독임을 읽는 순간 내 마음 역시 차분해집니다. 물과 불의 관계를 문득 생각하게 됩니다. 너무 뜨거우면 적당히 식혀가며 살고 너무 식였으면 관심과 사랑으로 불을 지펴가며 산다면 더 없는 행복이겠지요. 다음 시 하나 또 읽어드립니다. 허영자 시인의 자수라는 시를 소개합니다. 자수, 허영자. 마음이 어지러운 날은 술을 놓는다. 금실, 은실, 청홍실 따라가면 가슴속 아우성은 절로 가라앉고 처음 보는 숲을 정갈한 자갈돌의 강변에 이른다. 남양 햇볕 속에 술을 놓고 앉으면 세상 번뇌 무궁한 사랑의 슬픔을 참아내올 듯 먼 극락정토 가는 길도 보일상 싶다. 시인은 마음이 어지러운 날에는 자수를 놓는다고 합니다. 마음을 달래는 시인만의 방편이겠죠. 사람마다 그렇게 마음을 달래는 방법들이 다양할 것입니다. 저는 그런 날에는 시를 쓰거나 여행을 합니다만 어떤 이는 술을 먹거나 잠을 자기도 한다더군요. 어쨌든 과하지 않게 마음을 달래는 방법을 나름대로 가지고 있는 것도 좋을 것입니다. 다음 시입니다. 노천명 시인의 사슴인데요. 이 시는 많이 읽히고 소개되었던 시인지라 다시 읽어드리려니 가슴이 설레입니다. 제가 무척 좋아하고 많이 읽었던 시거든요. 한번 읽어보겠습니다. 사슴, 노천명. 모가지가 길어서 슬픈 짐승이여, 언제나 점잖은 편 말이 없구나. 관이 향기로운 너는 무척 높은 족속이었나 보다. 물속의 제 그림자를 들여다보고 이뤘던 전설을 생각해내고는 어찌할 수 없는 향수에 슬픈 모가지를 하고 먼데 산을 바라본다. 따로 설명이 필요할까요? 사랑하는 사람에게 편지를 쓰면서 꼭 한 번쯤 등장했던 시가 바로 이 시였던 걸로 기억을 합니다. 모가지가 길어서 슬픈 짐승이여로 시작하는 시기가 왠지 쓸쓸하고 외로운 느낌과 보호해주고 싶은 애처로움까지 담고 있거든요. 자, 노래 듣습니다. 정동원이 부릅니다. 독백. 사랑은 잊어도 돼. 언젠가 떠날 테니까. 이별도 잊어야 해. 사랑이 미워하니까. 슬퍼지면 혼자 울어요. 지친 저 꽃처럼 아픈 저 별처럼 오늘도 나는 혼자 울어요.
혼자서 울어요. 지금 여러분은 98.9MHz 세종 FM 여기용의 문학의 산책을 듣고 계십니다. 이번에 소개해드릴 시는 유한진 시인의 질환지교를 꿈꾸며입니다. 좀 긴 시인데요. 젊은 시절 많이 읽히고 사랑받았던 시라서 다시 읽는 지금 이 시간 제가 기분이 설레입니다. 한번 읽어봐 드리겠습니다. 질환지교를 꿈꾸며 유한진. 저녁을 먹고 나면 허물없이 찾아가 차 한 잔을 마시고 싶다고 말할 수 있는 친구가 있었으면 좋겠다. 입은 옷을 갈아입지 않고 김치 냄새가 좀 나더라도 흉보지 않을 친구가 우리 집 가까이에 있었으면 좋겠다. 비 오는 오후나 눈 내리는 밤에 고무신을 끌고 찾아가도 좋을 친구. 밤늦도록 공허한 마음도 마음 놓고 열어보일 수 있고 악의 없이 남의 얘기를 주고받고 나서도 말이 날까 걱정되지 않는 친구가. 사람이 자기 아내나 남편, 제 형제나 제 자식하고만 사랑을 나눈다면 어찌 행복해질 수 있으랴. 영원히 없을수록 영원을 꿈꾸도록 서로 돕는 진실한 친구가 필요하다. 그가 여성이어도 좋고 남성이어도 좋다. 나보다 나이가 많아도 좋고 동갑이거나 적어도 좋다. 다만 그의 인품은 맑은 강물처럼 조용하고 은근하며 깊고 신선하며 예술과 인생을 소중히 여길 만큼 성숙한 사람이면 된다. 그는 반드시 잘생길 필요가 없고 수수하나 멋을 알고 중후한 몸가짐을 할 수 있으면 된다. 때로 약간의 변덕과 신경질을 부려도 그것이 애교로 통할 수 있을 정도면 괜찮고 나의 변덕과 괜한 흥분에도 적절히 맞장구를 쳐주고 나서 얼마의 시간이 흘러 내가 평온해지거든 부드럽고 세련된 표현으로 충고를 아끼지 않았으면 좋겠다. 나는 많은 사람을 사랑하고 싶지 않다. 많은 사람과 사귀기도 원치 않는다. 나의 일생에 한두 사람과 끊이지 않는 아름답고 향기로운 인연으로 죽기까지 지속되길 바란다. 나는 여러 나라 여러 곳을 여행하면서 끼니와 잠을 아껴 될수록 많은 것을 구경하였다. 그럼에도 지금은 그 많은 구경 중에 기막힌 감회로 남는 것은 거의 없다. 만약 내가 한두 곳, 한두 가지만 제대로 감상했더라면 두고 자산이 되었을걸. 우정이라 하면 사람들은 관포지교를 말한다. 그러나 나는 친구를 괴롭히고 싶지 않듯이 나 또한 끝없는 인내로 베풀기만 할 재간이 없다. 나는 도 닦으며 살기를 바라지 않고 내 친구도 성현 같아지기를 바라지 않는다. 나는 될수록 정직하게 살고 싶고 내 친구도 재미나 위안을 위해서 그저 제자리에서 탄로나는 약간의 거짓말을 하는 재치와 위트를 가졌으면 바랄 뿐이다. 나는 때로 맛있는 것을 내가 더 먹고 싶을 테고 내가 더 예뻐 보이기를 바라겠지만 금방 그 마음을 지울 줄도 알 것이다. 때로는 얼음 풀리는 냇물이나 가을 갈대숲 기러기 울음을 친구보다 더 좋아할 수 있겠으나 결국은 우정을 제일로 여길 것이다. 우리는 흰눈 속 참대 같은 기상을 지녔으나 들꽃처럼 나약할 수 있고 아첨 같은 양보는 싫어하지만 이따금 미치며 사는 아령도 같기를 바란다. 우리는 명성과 권세, 재력을 중시하지도 부러워하지도 경멸하지도 않을 것이며 그보다는 자기답게 사는데 더 매력을 느끼려 애쓸 것이다. 우리가 항상 지혜롭진 못하더라도 자기의 곤란을 벗어나기 위해 비록 진실일지라도 타인을 팔진 않을 것이다. 오해를 받더라도 묵묵할 수 있는 어리석음과 배짱을 지니기를 바란다. 우리의 외모가 아름답지 않다 해도 우리의 향기만은 아름답게 지니리라.
우리는 시기하는 마음 없이 남의 성공을 얘기하며 경쟁하지 않고 자기 일을 하되 미친 듯 몰두하게 되기를 바란다. 우리는 우정과 애정을 소중히 여기되 목숨을 거는 만용은 피할 것이다. 그래서 우리의 우정은 애정과도 같으며 우리의 애정 또한 우정과도 같아서 요란한 빛깔과 시끄러운 소리도 피할 것이다. 나는 반다지를 닦다가 그를 생각할 것이며 화초에 물을 주다가 안개 낀 아침 창문을 열다가 가을 하늘의 흰 구름을 바라보다 까닭없는 현기증을 느끼다가 문득 그가 보고 싶어지면 그도 그럴 때 나를 찾을 것이다. 그는 때로 울고 싶어지기도 하겠고 내게도 울 수 있는 눈물과 추억이 있을 것이다. 우리에겐 다시 젊어질 수 있는 추억이 있으나 늙는 일에 초조하지 않을 웃음도 만들어낼 것이다. 우리는 눈물을 사랑하되 해프지 않게 가지는 못보다 풍기는 멋을 사랑하며 냉면을 먹을 때는 농부처럼 먹을 줄 알며 스테이크를 자를 때는 여왕처럼 품위 있게 구운 밤은 아이처럼 까먹고 차를 마실 때는 백작보다 우아해지리라. 우리는 푼돈을 벌기 위해 하기 싫은 일을 하지 않을 것이며 천년을 늙어도 항상 가락을 지니는 오동나무처럼 일생을 춥게 살아도 향기를 팔지 않는 매화처럼 자유로운 제 모습을 잃지 않고 살고자 애쓰며 서로 격려하리라. 우리는 누구도 미워하지 않으며 특별히 한두 사람을 사랑한다 하여 많은 사람을 싫어하진 않으리라. 우리가 멋진 글을 못 쓰더라도 쓰는 일을 택한 것에 후회하지 않듯이 남의 약점도 안쓰럽게 여기리라. 내가 길을 가다 한 묶음 꽃을 사서 그에게 들려주어도 그는 날 주책이라고 나무라지 않으며 건널목이 아닌 대로 찻길을 건너도 나의 교양을 비웃지 않을 게다. 나 또한 그의 눈에 눈곱이 끼더라도 이 사이에 고춧가루가 끼었다 해도 그의 숙녀됨이나 신사다움을 의심하지 않으며 오히려 인간적인 유유함을 느끼게 될 게다. 우리의 손이 비록 작고 여리나 서로를 버티어주는 기둥이 될 것이며 우리의 눈에 핏발이 서더라도 총기가 사라진 것은 아니며 눈빛이 흐리고 시력이 어두워질수록 서로를 살펴주는 불빛이 되어주리라. 그러다가 어느 날이 호련히 오더라도 축복처럼 웨딩드레스처럼 수의를 입게 되리라. 같은 날 또는 다른 날이라도 세월이 흐르거든 묻힌 자리에서 더 고운 품종의 질환이 돋아 피어 맑고 높은 향기로 다시 만나지리라. 자, 이렇게 다시 읽으니 참 좋습니다. 친구라는 것을 다시 한번 생각하게 됩니다. 또는 그런 친구 하나 있으면 좋겠다는 생각도 듭니다. 여러분 그런 친구가 있으시겠죠? 그런 친구가 있으신 분은 행복하신 분이고요. 없으신 분은 지금이라도 한번 꿈꿔보시면 좋겠습니다. 좋은 친구는 이 세상을 살면서 더 없는 행운이라고 생각합니다. 하도 세상이 요란하여 그런 친구인 줄 알았는데 지나가 보니 실망을 하게 되고 그런 것이 세상이더라고요. 저도 많이 실망하고 살았습니다. 이제는 그 가치를 잘 알고 있어서 스스로 먼저 마음을 열기를 주저할 때도 있습니다. 오늘도 이렇게 여러분들에게 좋은 시를 들려드리기 위해 읽어드렸는데요. 읽고 소개하는 내내 제 마음도 즐겁고 행복했습니다. 애청해 주시는 여러분들도 기억하고 있는 시를 다시 들으며 행복한 추억에 젖어 행복했었으면 합니다. 다음 시간에 또 좋은 시로 찾아뵙겠습니다. 오늘의 끝곡으로 이명웅이 부른 바램 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 감사합니다. 본 방송은 세종시청자 미디어센터와 함께 방송통신발전기금을 지원받아 청취자가 직접 제작한 프로그램입니다. 잡은 것이 많아서 손이 아픕니다. 등에 짊어진 삶의 무게가 온몸을 아프게 하고 매일 해결해야 하는 일 때문에
내 시간도 없이 살다가 평생 바쁘게 걸어왔으니 다리도 아픕니다. 내가 힘들고 외로워질 때 내 얘길 조금만 들어준다면 어느 날 갑자기 세월의 한복판에 덩그러니 혼자 있진 않겠죠. 큰 것도 아니고 아주 작은 한마디 지친 나를 안아주면서 사랑한다, 정말 사랑한다는 그 말 해준다면 나는 사막을 걷는다 해도 꽃길이라 생각할 겁니다. 우린 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 우린 늙어가는 것이 아니라 조금씩 익어가는 겁니다.